นะ ในวัน 15 ค่ำของเดือน 4 ตะวานี้ก็ ตางวัดก็มีก๋านแสดงธรรมเทศนา อานิสงส์ก๋านตานข้าวสาร ก๋านตานดอยข้าวเปือกและดอยข้าวสาร อันนี้เมื่อตะวานี้เฮาก็ได้นั่น แล้ววันนี้ก็จะได้เอาไอ้เนี้ย เกี่ยวกับธรรม อานิสงส์ในก๋านตานดอยข้าวสารและดอยข้าวเปือก เพื่อเป๋นก๋านศึกษาของวัฒนธรรมตี้บรรพบุรุษตี้เคยประพฤติปฏิบัติมา วันนี้จะได้เอาธรรมเนี่ย อานิสงส์ตานดอยข้าวสาร และดอยข้าวเปือก เมื่อเนี่ย ก่อนตี้จะเถิงเนี่ย เถิงไอ้งานนี่ครับ เฮาก็ไปงานเนี่ย ไปในงานไอ้โครงก๋านหลวงนะ ของเนี่ย โครงก๋านหลวงตี้ตี๋นดอยคำเนี่ยนะ เพราะเป๋นประจ๋ำปี๋นะ ไปกู้ปี๋นะ ปี๋นี้นะ เฮาก็ได้ไปนะ ได้ไปเจริญพระพุทธมนต์ เพื่อสืบจะต๋าหื้อกับโครงก๋านนะ โครงก๋านหลวง เฮาก็ได้ วันนั้นเฮาก็ได้พร้อมทั้งพระภิกษุสงฆ์ ได้เจริญพระพุทธมนต์ แล้วก็มีนะ แล้วก็เนี่ย เฮาก็วัน แล้วก็จะหื้อปอน เฮาก็บอกว่า ไอ้นี่เกี่ยวกับโครงก๋านหลวงนี่นะ มันมีอันนี้สิ่งสำคัญนะ ก็คือเปิ้นมีก๋านเกี่ยวกับพืชพันธุ์ธัญญาหารตี้เอามารวบรวมไว้ เอามาคัดอยู่ตี้โครงก๋านหลวง แต่ว่าเฮาก็บอกว่า อะหยังคือนึ่งนะ อะหยังคือสอง อะหยังคือสาม อะหยังคือสี่ อะหยังคือห้าเนี่ย เฮาวันนั้นได้ เวลาก่อนจะหื้อปอน เฮาก็ได้กล่าวเนี่ย อะหยังคือนึ่งนั้นก็คือเกี่ยวกับมนุษย์เฮานี่จะต้องอาศัยก๋านอยู่ ก๋านดำรงชีวิตอยู่ด้วยพืชพันธุ์ธัญญาหาร อันนี้ตี้นึ่งนั่นก็คือเกี่ยวกับก๋านเนี่ย พืชพันธุ์ธัญญาหารเนี่ยนะ ตี้เฮามนุษย์เฮายังต้องเลี้ยงชีวิตอยู่นี่นะ อันนี้อะหยังคือนึ่งก็คือพืชพันธุ์ธัญญาหารตี้มนุษย์เฮาต้องบริโภค อย่างข้าวกา อย่างกาหมู่นี้นะ เป๋นอันนี้เป๋นนึ่งนะ อะหยังคือสองเนี่ย อะหยังคือสองเนี่ยก็คือ สองเนี่ยก็คือนามกับรูปนะ นามมารูปนะ นามนั่นก็คือตั๋วของเฮาเนี่ยนะ นามนะ แล้วก็รูปเนี่ย ชีวิตของเฮาแล้วก็เนี่ย เฮาก็อาศัยเนี่ย รูป รูปคือตั๋วของเฮาเนี่ย นามก็คือจื้อของเฮาเนี่ย อย่างจื้อนั้นจื้อนี้ สมมุติว่าจื้อนั้นจื้อนี้ อันนี้เป๋นนามนะ แล้วรูปก็คือตั๋วของเฮาเนี่ย นี่สองก็คือนามรูป สามก็คือพระรัตนตรัย คือพระพุทธเจ้า พระธรรม พระสงฆ์ อันนี้เรียกว่านาม เรียกว่าสามเนี่ยคือพระรัตนตรัย คือพระพุทธเจ้า พระธรรม พระสงฆ์ อะหยังคือสี่นะ ก็คืออริยสัจสี่เนี่ย คือทุกข์ เหตุเกิดของทุกข์ ความดับทุกข์ ข้อที่จะปฏิบัติหื้อเถิงความดับทุกข์ เรียกว่าอริยสัจสี่ อะหยังคือสี่ ก็คืออริยสัจสี่ อะหยังคือห้านี่นะ ห้านี่ก็คือ วันนั้นก็เราก็ได้พูดถึงเรื่องนิวรณธรรมเนี่ย คือห้านี่นะ นิวรณธรรมนี่ก็ มันธรรมตี้เป๋นเครื่องกั้นบ่หื้อเราได้บรรลุความดี เรียกว่านิวรณธรรม มีอยู่ห้าอย่าง อันนี้จะมีอยู่ในหลักธรรมสาลากลิวิจาสูตรนะ ต๋อนป๋ายๆ เปิ้นจะอธิบายเถิงเรื่องนิวรณธรรมเนี่ย ธรรมเป๋นเครื่องกั้นเนี่ย เราจะต้องพยายามบ่หื้อมันมากั้นจิตใจ๋ของเราเนี่ย ถ้ามันบ่มากั้นแล้วนะ คือกามฉันทะ พอใจ๋รักใคร่ในอารมณ์ตี้ชอบใจ๋ มีรูปเป๋นต้น เรียกกามฉันท์ สอง ปองร้ายผู้อื่น เรียกพยาบาท สาม ความตี้จิตหดหู่และเคลิบเคลิ้ม เรียกถีนมิทธะ สี่ ฟุ้งซ่านและรำคาญ เรียกอุทธัจจะกุกุจจะ ห้า ลังเล บ่หื้อตกลงได้ เรียกว่าวิจิกิจฉา อันนี้ตังห้าอย่างนี้นะ จะหื้อสตาของเราดีนะ เราจะต้องพยายามกำจัดนิวรณ์นี้ บ่หื้อมันเกิดขึ้น บ่หื้อมันมีขึ้น แต่ว่าอย่างว่านั่นนะ บางทีมันก็เกิดขึ้นเนี่ย ในเมื่อมันเกิดขึ้นนี่จะต้องใจ๊ตทังคประหาร คือก๋านสะกดมันไว้นะ อย่าหื้อมันเกิดขึ้นนะ ตทังคประหารเนี่ย คือสะกดมันไว้ เมื่อสะกดมันไว้แล้วเนี่ย จะต้องวิคัมภนประหาร คือจะต้องออกจากมัน พยายามออกจากมัน บ่หื้อมัน เราสะกดมันแล้ว เราก็จะต้องออกจากมัน และสัมปเจตประหารเนี่ย เราจะต้อง เรียกว่าสัมปเจตประหารเนี่ย หมายความว่าเฮาออกแล้วนี่ เฮาหันหนตางแล้วนี่ เฮาก็ต้องดำเนินไปต๋ามตาง คือมรรคมีองค์แปดนี่นะ สัมมาทิฏฐิเห็นชอบ สัมมาสังกัปปะดำริชอบ สัมมาวาจา วาจาก็ชอบ สัมมากัมมันตะ ก๋านงานก็ชอบ สัมมาอาชีวะ ก๋านเลี้ยงชีวิตก็ชอบ สัมมาวายามะ ความภาคเพียรชอบ สัมมาสติ ความระลึกชอบ สัมมาสมาธิ ความตั้งใจ๋มั่นชอบเนี่ย อันนี้เนี่ยเรียกว่าเราดำเนินต๋ามตาง ได้หนตางแล้วก็ดำเนินต๋ามตาง ก็เรียกว่ามรรค ไปนะ ในอภิธรรมเจ็ดกัมภีร์เปิ้นจะอธิบายไว้ ถ้าบ่ว่าจะเป๋นคฤหัสถ์ จะเป๋นบรรพชิต ถ้าได้หนตางแปดเส้นเนี่ยครับ เป๋นอันว่าเป๋นผู้ประเสริฐนะ ก็จะไปแต่ความดับทุกข์ ความพ้นทุกข์ อันนี้เป๋นเรื่องราวของก๋านสกัดนิวรณ์ตังห้านี่ อันนี้เรียกว่า อันนี้นะมันมีอยู่ในธรรมอภิธรรมเจ็ดกัมภีร์นะ สำหรับอภิธรรมเจ็ดกัมภีร์ สำหรับตี้อาตมายัง เนี่ย ยังถืออยู่นี่ก็คือของครูบาเผือกนะ เปิ้นเขียนไว้เนี่ย เราก็ยังเอามานั่นอยู่นะ เอามา เขียนไว้แล้วก็นั้นอยู่ เอามา บางทีก็มักจะเอาไปเตสน์ในงานต่างๆ อันนี้แล้วก็วันนี้ก็จะได้เอาไอ้ธรรมเนี่ย อานิสงส์ตานข้าว ดอยข้าวสารนะ ดอยข้าวเปลือกนะ ดอยข้าวเปลือก ดอยข้าวสารเนี่ย นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังดูราโสตุจะนะสัปปุริสะตังหลาย ตังญิงจายแก่เฒ่าว่า เอากั๋นเข้ามาสู่อารามนะ เปื้อจักฟังธรรมเตสนาอันวิเศษจ๋าฮ้องเหตุยังอานิสงส์ตานข้าวใหม่ ต๋ามดังเฮาจักวิสัชนาไปนานี้เต๊อะ อตีเต กาเล ในกาละอันข้ามล่วงป๊นไปแล้ว เสี้ยงจิรกาลนานนัก วันนั้นยังมีเมืองอันนึ่งจื้อว่าเมืองปาราณสี เป๋นราชธานี เมืองใหญ่ ริพลนา ไพร่มากหลวงหลาย ตังงัวควายจ๊างม้า ปิจจะเขาวากา จื้นเจยบาน มีพญาต๋นนึ่งเสวยราชย์ จื้อว่าพญาศรีวิราชราชา มีราชเตวีเตียมข้างอยู่กับพระเจ้าจ๊างเผือกหอคำ จื้อว่านางปิมปางามแง่ มีลักษณะถูกถ้วนต่อต๋า มีลูกสาวคนนึ่งงามบ่เศร้า นามเจ้าว่าปทุมมา ก็มีแล ตะตา ในกาละนั้นยังมีตุ๊กตะสองคนผัวเมีย ก็อาศัยอยู่กิ๋นจุวันบ่ขาด ก็มีแล อัฏฐะโข ภะคะวา ในกาละนั้น ดู ในกาละนั้น กูพระตถาคตะก็ได้มาเอาปฏิสนธิกำเนิดเกิดในต๊องแม่แห่งนางตุ๊กตะผู้นั้น เมื่อได้ 10 เดือนมาค่อย ก็ประสูติจากต๊องแม่มารดา เป๋นจายงามสะอาด ป้อและแม่จึงใส่จื้อว่าสุริยกุมารว่าอั้นแล กั๋นว่าเจ้าขึ้นใหญ่มาได้ 7 ปี๋ มาตาส่วนอันว่าแม่แห่งเจ้าก็เข้าสู่มรณา ละบุตรต๋า อยู่กับป้อเจ้าก็ฮ้องไห้หาแม่จุวันคืนนา อันว่าเจ้าขึ้นมาใหญ่แล้วก็จ้วยป้อไปหาบไม้และหลัวมาขายบ่ขาด บ่ขาด พระบ่ขาด ตราบต่อเต้าอายุเจ้าได้ 16 ปี๋ ตี้นั้นส่วนอันว่าปิตาต๋นป้อ ต๋นป้อพยาธิโรคาปัญจขันธะอุปปันนา ก็อาทะลงพยาธิอันมาก โรคาหากเกิดกับต๋นตุ๊กข์เววน ร้อนไหม้กิ๋นสังบ่ได้ตุ๊กวัน กิ๋นสังมาบ่ได้อยู่จุวัน เจ้าก็มาหาหมอปันเร็วรีบ มีตังหมอผีและหมอยา ตังหมอคาถาปัดเป่า ก็ยิ่งซ้ำร้ายกว่าเก่าปันนาตี เจ้าก็ทะลงโศกีโศกไหม้น้ำเนตรนา นาปังลงในตี้กายป้อแห่งต๋นหั้นแลนา ตี้นั้นส่วนอันว่าปิตาต๋นป้อมาล้ำเปิงต่อสังขาร ว่าบ่อาจจักป๊นตางต๋ายได้ จึงเอากำเอามือลูกต๋นไว้มาปาดอก มาปาดเหนืออกว่า ตาตะดูราเจ้าลูกฮักแก่ป้อ อันเป๋นลูกจายหน่อคนเดียว บัดนี้ป้อก็บ่อาจจักทะลงต๋นอยู่ได้ เตี้ยงว่าจักเข้าสู่มรณา บ่มีเข้าของอันใดจักหื้อลูก เปื้อว่าเฮาหากเป๋นคนผาน เต้าว่าป้อจักหื้อกุณงามหลายสิ่ง ลูกฮักป้อจุ่งจ๋ำเอา คือว่าพุทธคุณัง ธัมมคุณัง สังฆคุณัง อาจาริยคุณัง ปิตาคุณัง มาตาคุณัง สัพพะปาปัง วินาสสันตุ เจ้าจุ่งไหว้นบคบยำ แต่ตุ๊กวัน อย่าขาด อย่าประมาทลาสา อันนึ่ง กั๋นว่าป้อต๋ายไปแล้ว จุ่งเอากะโหลกหัวป้อไว้ปู๋จาแด่เต๊อะ กั๋นว่าสั่งกำสันนี้แล้ว ก็รอดเข้าสู่มรณา ก็สะรอดเข้าสู่มรณา ละบุตรต๋ามหนีจากคืนสู่จั๊นฟ้าไปบน ก็มีวันนั้นแหละนา ส่วนอันว่าเจ้าสุริยา เจ้าสุริยา กั๋นว่าป้อต๋ายไปแล้ว ดังอั้นเจ้าก็ฮ้องร่ำไห้ไปมา เปื้ออินดูปิต๋าต๋นป้ออันเกยได้อยู่แป๋งกั๋นตี้นั้น จาวบ้านตังหลายมวลมากก็มาเลิกซากส่งสก๋านต๋ามประเวณี มาแต่ก่อน บ่หื้อผ่อนสูญหาย ป๋างไปลูนนะเจ้า ก็เก็บเอากะโหลกหัว กะโหลกหัวป้อแห่งต๋นมาไว้ กระตำมงคลนะตี้บ้านนะ คารวะยำนะแยงบ่ขาดบ่ประมาทนะ สักวันนะตี้นั้น ส่วนอันว่าเมืองปาราณสี ก็เกิดทุพภิกขภัย ฟ้าฝนนะก็บ่ตกลงมา ปิดจะเข้ากาก็เหี่ยวแห้งต๋ายไป คนตังหลายกั้นอยากหาข้าว ก็ปากั๋นไปไหว้ยังพระบาทไท้ราชาว่า ตะ ว่าตา ตะ ว่าตา ว่า เตวะ ข้าแด่มหาราชเจ้า อันน้ำปกห่มเกล้าเกศา บัดนี้เมืองปาราณสี ร้อนเล้า ปิดจะเข้ากา หากต๋ายไป แต่บ่เกย แต่ก่อนไปหลังมา หันมี บ่หันมีสักคาบ จักเป๋นด้วยเหตุสันใด ดังเฮาตังหลายมาล้ำเปิงดูนี้ ยังมีตุ๊กตะผู้นึ่ง มันเอากะโหลกหัวคนไว้ยังบ้าน เตี้ยงว่าจักขืดอันนั้น บ่สังกาจะแล ตี้นั้น พญาปาราณสี บ่พิจารณายังกุณและโต้ษนะ มีโกธะเคืองเกียรติมากนักหนา จึงหื้อเสนาไปเลวรีบไปนำเอายังจายตุ๊กตะนั้น รีบเร็วไวกั๋นนะว่านำมารอดแล้ว พญาก็หาโต้ษใส่ว่า มึงเอากะโหลกหัวผีมาไว้ เป๋นอันขืดจาบ้าน ขืดจาฟ้าฝนตกลงมาบ่ได้ คนร้อนไหม้ ทั่วดินแดน ก็เปื้อมึงแต่ไส้ มึงจุ่งเข้าป่าไม้ปงจำไปกระตำไร่นา ปลูกข้าวหื้อได้ข้าวเปลือก 700 ลำเกวียน แล้วมึงเยียะมาบอกหื้อกูเต๊อะ จึงจักป๊นโต้ษแห่งมึง กั๋นว่ามึงยังหาบ่ได้ต๋ามกำอาชญากู ขอมึงก็เตี้ยงจักขาด บ่อาจจักได้เป๋นคนแลนา ตี้นั้น พญาก็หื้อเสนาหามายังข้าวเปลือกและข้าว และเครื่องกระตำนา มอบหื้อเจ้าสุริยา เปื้อเอาไปกระตำนาไร่ต๋ามอาชญาพญา เจ้าก็มีวันนั้นแล รัตติยาในก๋างคืนวันนั้นใก้รุ่ง เจ้าก็ ได้นิมิตฝันนะว่า เตวดา ฝันว่าเตวบุตรเตวดาอันนั้นเป๋นป้อและแม่หาก ป้อและแม่แห่งต๋นนะมาบอกกล่าว เจ้าลูกรัก แก่ป้อและแม่อย่าได้ตุ๊กข์ใจ๋นักกว่าเจ้นเต๊อะ เจ้าจุ่งกระตำไล้ต๋ามกำอัสยาพญาเจ้าแล้ว ป้อแม่ตังสองจักมา จ้วยกระตำนะ และนา ปุณณติอวเส ในวันลูนรุ่งเจ๊า เจ้าก็เข้าไปในปงจามกระตำนะ เผี้ยวถางแป๋งไล้ยังตี๋นดอย บ่นานเต้าใด ลาบเปียงเรียงงามแล้ว เจ้าก็มีปีติจมจื้นบาน บ่บานน้ำบ่สาว ก็เอาข้าวเปือกมาหว่านไว้ต๋ามด่านเรียงงาม ก็มีวันนั้นแล รัตติยาในก๋างคืนวันนั้น เมโฆ อันว่าเมฆก็ตั้งขึ้นแล้ว ยังฝนห่าแก้ว ฝนใหญ่ ฝนห่าใหญ่ก็ตกลง ทั่วไปในไร่แห่งเจ้า บ่นานเต้าใด ข้าวก็งอกงาม เป๋นต้น เป๋นกอทั่วไปในไร่ บ่มีสัตว์สิ่ง ตั๋วสัตว์สิ่งใดมาคุยได้ ก็เปื้อมีอันมารักษา ข้าวก็งามดีล้ำเลิศ มีงวงเกิดขึ้นลาวลี จ๋นสุกเหลืองดี สุกเหลืองงามดีสะอาด ก็มีคนมาเกี่ยวฟาดบุบตี๋เป๋นเม็ดงามดีก่อใหญ่ ควรเอาไปถวายต้านไท้ราชา และนาสุอปินนัง ในก๋างคืนนั้น จักใก้รุ่ง เจ้าก็นิมิต ถ้าฝันว่าป้อแม่แห่งต๋นมาบอกว่า กั๋นว่าเจ้าจักเอาข้าวไปถวายแก่พญาในเมืองปาลาใหญ่กว้าง จุ่งจักแต่งสร้าง แต่งสร้างถวายตาน กองเป๋นดอยข้าวสารและดอยข้าวเปือก มีดอยข้าวเปือกหื้อเลือกตี้อันเปิงควร ปักจ้อน้อยตุงใหญ่ขวางควาย บนดอยข้าวเปือกและดอยข้าวสาร แล้วอาราธนา ภิกขุต๋นนะ ทรงศีลนะใสสะอาดนา มาปรดเมตต๋า ก็จักสังขยาบุญนา กุศลอันนากว้าง ก็จักได้เป๋นเจ้าจ๊าง เมื่อไปลูนสัมปติ มั่งมูลตุ้นเต้า ข้าวเต๋มเล้าเยีย สางบ่บกบางลงง่ายและนา ปุณทิวเส ในวันลูนรุ่งเจ๊า เจ้าก็สำระเนื้อต๋นหื้อสะอาดแล้ว เจ้าก็นำเอาข้าวเปือก และข้าวสารตังดอกไม้ธูปเตียน ข้าวน้ำโภชนะอาหาร จ้อน้อยตุงใหญ่ เข้าไปในอารามข่วงแก้ว ก็กระตา ก็ทำหื้อแล้ว ก๋องเป๋นรูปอันดอยงาม คือดอยข้าวสารและดอยข้าวเปือก ปักจ้อน้อยตุงและตุงใหญ่ กั๋นว่าบัวละมวลแล้วก็โอกาสอันนา เจิญยังเตวดาครุฑนาคน้ำไอยสวน ตังอินทราพรหมยมราชและนางนาฏไท้แม่ธรณี จุ่งมาเป๋นสักขีพยานนา แล้วก็น้อมข้าวน้ำถวายตานแก่ภิกษุ แก่ภิกขุสังฆะ ก็มีวันนั้นแหละ ในกาละนั้น ยังในกาละนั้น สุริยกุมารก็เอาข้าวไปถวายแก่พระศรีวิราชได้ 700 ลำเกวียนนา ก็บ่บกบางลงได้ มีเต๋มเล้าเยียสาง ก็เปื้อบุญสมปานจุจ้วย อันได้ตานดอยข้าวเปือกและดอยข้าวสาร เจ้าก็มีใจ๋บานจมจื้นใจ๋ต้องตื่น ยินดีสัมปัตสมบัติมี บ่ไร้ยุตั้งอันใด เตตานและนา อปรภเก อยู่ไป อยู่ไปนา แต่นั้นนา นับอยู่ไปนา แต่นา นั้นนา บ่นานเต้าใด เตวบุตรเตวดาอันเป๋นป้อและแม่ เปื้อใค่ลองจิตใจ๋ลูกเต้า ยังถือเตี้ยงมันเป๋นดังหรือนั้นจา จึงแต่งกายาเป๋นคนแก่มา เข้ามาแว่เซานอนยังบ้านสุริยกุมารหนุ่มน้อย จึงกล่าวถ้อยเจียรจาว่า ดูรา เจ้าหลานเหย เจ้าหลานเหย อันงามนายิ่ง กำนาไว้แห่งเจ้าจุอัน อันมันผิดธรรมจริต เป๋นกำคืดบ่ควร ตือ ควรละตุ้มเสียเน่อหลานน้อย แล้วเฮาจักหื้อยังเงินคำแลนา ตี้นั้นสุริยกุมารก็มีกำนาขานต้านต่อว่ากำอันนั้น ข้าละบ่ได้แต๊ดีหลี เต๋มว่าเอาของดีวิเศษมาก่อกองไว้เต้าปู่ดอย ข้าก็ฮับเอาบ่ได้ ข้าฮักกำไว้ยิ่งกว่าเงินคำแลนา ส่วนอันว่าเตวบุตรเตวดา ป้อแม่ได้ยินกำเยื่องนั้นก็กลับหายไปหั้นแล หัตถะ ในกาละนั้น ส่วนอันว่าพญาศรีวิราชก็ดับจิตขาดมรณา ละเมืองปาลาใหญ่กว้าง บ่มีใผสืบสร้าง แต่ในเมืองเสนาเรื่องมวลมาก จิ่งห้างบุษรสหากนำไป เตียมด้วยม้าสีธุวราช ตั้งเครื่องขัตติยราชลานานา เปื้อจักอาราธนาพญาเขา พญาเจ้าต๋นใหม่มาเสวยเมืองแลนา ตี้นั้นนะ พญาอินตาสุรินทร์เจ้าฟ้า อันนาอยู่ในแห่งลาตาวติงสา เล็งหันยังเจ้าสุริยากุมาร อันมีบุญสมปานนา แก่กล้าควรได้เป๋นเจ้าฟ้าเสวยเมือง มีเตจะเรืองผาบดาว เดี๋ยวก่อนเน่อ เดี๋ยวก่อน 101 เต้าย่อมยอกูล จึงบันดลหื้อบุษรสไปรอดยังตี้อยู่เจ้ากุมารในสัณฐานลาวป่าลวดยังอยู่หั้นแลนา ตี้นั้นคนตังหลายก็ตี๋ดุริยะดนตรีดังสนั่น เจ้าก็ ป้ำหลับดี ก้องก๋องดังอึงมี เจ้าก็ปีติตื่นคนมาตี้นั้นนา คนมาตี้นั้น นางปทุมมา ปทุมมามิ่งแก้วอันงามเลิศแล้ว ตัง เลิศแล้วต่อต๋า จึงตั้งสัจจะอธิษฐานว่า กั๋นว่า ข้านี้ยังเกยได้เป๋นปัตตบริจาคเมื่อปางก่อน ก็ขอหื้อเจ้าตื่นขึ้นมาแด่เต๊อะ โพธิสัตโต ส่วนอันว่าปฐมโพธิสัตว์เจ้าก็ตื่นขึ้นมาบัดเดียวหั้นแล เสนาอามาตย์ตังหลายก็เอาเตียนเงินเตียนคำนำไปขออาราธนาเจ้าสุริยาหื้อเป๋นพญาเสวยราชย์ เป๋นเต๊าอัฏฐฤๅจา ในเมืองปาลาใหญ่กว้าง เป๋นเจ้าจ๊างเมืองหอคำ เป๋นเจ้าจ๊างเผือกหอคำ เจ้าก็ฮับเอากำแห่งเสนาอามาตย์ ส่วนบุษรสก็แล่นจากป่าไปปานเถิงราชมณเฑียรปราสาท เขาก็ราชาภิเษกเสวยเมือง เอานางปทุมมาขึ้นเตียมข้าง เป๋นอัครราชเตวี มีนางนาฏสนมได้ 16,000 ก็มีวันนั้นแลนา ตี้นั้นเจ้าก็หื้อตานไปบ่ขาด กั๋นม้างปัญจขันธ์ตังห้า ก็เอาต๋นไปเกิดบนจั๊นฟ้าเลิศดุสิดา ก็มีวันนั้นแลนา โสตุจนะ สัปปุริสะตังหลาย ตังญิงจายใหญ่น้อย จุ่งเอาใจ๋ใส่ก๋องบุญไปใจ๋ใจ๋ เป๋นดังตุ๊กตะผู้ยากไร้อับจน กั๋นอยากได้เป๋นเจ้าฟ้าราชราชา ก็เปื้อได้ตานนั้นดอยข้าวเปือก และดอยข้าวสาร และดอยข้าวเปือกกุศลนา เตียมนาตันนาได้ป๊นจากความตุ๊กข์ ความตุ๊กข์ผานแสนสิ่ง ข้าวของยิ่งเงินคำ อัจฉริยะจำนำกล่าวไว้ ตันดอยข้าวนี้ไส้ได้อานิสงส์ 16 กัปและนา ตี้นี้จักกล่าวยังอานิสงส์ตานข้าวจี่ก่อนนั้นแล นั้นแล เอกะกิละอิทธิ ดังนี้อินได้ยินมาว่ายังมีหญิงผู้นึ่งจื้อว่าบุญนาทาสี เป๋นคนเข็ญใจ๋ ลำบาก เป๋นข้าจ้วยใจ๊แห่งต้านเศรษฐี เจ้า ต้านเศรษฐีใจ๊หื้อนางกระตำ คือตักน้ำต๋ำข้าว ตุ๊กกั๋น ตุ๊กค่ำเจ๊าวันคืน นางก็ทะลงตุ๊กลำบากด้วยก๋านอยากอาหาร จึงเอามัน เพื่อว่า คือว่าแกบอ่อนมาปัน แกบอ่อนมาปัน เป๋นแป้ง เป๋นกำ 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 เอาจี่ไฟปอหอมหืน เปื้อว่าจักเอาไว้กิ๋นเมื่อเจ๊า แต่นางหงายนางก็เอาปกเข้าไว้ กั๋นสุกั๋นนะ ลูกเจ้ามาลาแล้ว นางก็จะเดินไปเปื้อว่าจักตักน้ำมาหื้อเศรษฐี ก็ไปปบใส่สัพพัญญูพระพุทธเจ้า มีใจ๋บ่เศร้ายินดี ว่า ยินดีล้ำเปิงว่ากูเกิดมา จาตินี้ได้เกิดเป๋นคนตุ๊กผาน ก็เปื้อกูบ่ได้กระตำบุญไว้ปางก่อนมา จาตินี้กูก็บ่ได้กระตำบุญ กั๋นว่ากูต๋ายไป ก็เตี้ยงว่าจักตุ๊กหาข้าวของบ่ได้ ควรกูดีเซาะไส้กระตำบุญแด่เต๊อะ นางก็น้อมมันเข้าจี่อัน มันเข้าจี่สุกอันดีแล้ว ใส่บาตรถวายตานแก่สัพพัญญูพระพุทธเจ้าหั้นแล ส่วนอันว่าใจ๋แห่งนางนะ ก็คะนิงใจ๋ว่าข้าวหมองหมุ่นเศร้า พระพุทธเจ้าก็เตี้ยงว่าบ่ฉันจะแล ตี้นั้นมัน ตี้นั้นสัพพัญญูพระพุทธเจ้า พระพุทธเจ้า พระพุทธเจ้า อันมีมหากรุณา มหากรุณาอันมาก ก็หากฮู้ใจ๋นางมี ฮู้ใจ๋นางมี เปื้อหื้อนางมีปีติยินดีหอมหื่นด้วย ด้วยตังบุญ จึงสันเข้าจี่ต่อหน้านางหั้น กั๋นว่าสันเข้าจี่แล้ว ก็ลวดเตสนาธรรม ใจ๋แห่งนางมันเตี้ยงลวดได้เถิงธรรมวิเศษ คือว่าโสดาปันนะอริยปุคคละใน นะ ศาสนาพระพุทธเจ้าก๋ำลังกล่าวกั๋นว่า มังปัญจขันธ์ตังห้าก็ได้เอาต๋นไปเกิดในจั๊นฟ้าเลิศ ตาวติงสาสวรรค์กเตวโลก ก็มีวันนั้นแหละนา ตี้นั้น ตี้นี้จักกล่าวยังต๋ำนานแม่โพสพก่อนนั้นแหละ โก สะปมาทะสันติ อิตังธัมมเตสนัง สัตถา เจตวันเน วิหารันโต ปเสนทิโกสละราชา สละราชา อลัพภากะเถสิ สัพพัญญูพระพุทธเจ้าแห่งเฮา เมื่อสถิตสำราญอยู่ในวิหารเจตวันาราม ก็ปรารภเซิ่งพญาปเสนทิโกศล หื้อเป๋นเหตุจิ่งเอา จิ่งเตสนาเป๋นนิตา เป๋นนิตา เตนิ เป๋นนิบาตคาถาว่า โกศลสันติกิละ ดังได้ยินมานี้ พญาปเสนทิโกศลกับตังเสนาอามาตย์ตังหลายก็เสด็จไป ทอดพระเนตรต๋าผ่อเล็งแลยังหลวงเขาอันสุกเหลืองงาม ก็ไปหันใส่ยังหญิงผู้นึ่งนั่งอยู่บนจอมปลวก มีรูปโสมนมพรรณอันงามยิ่งนัก หาผู้จักเสมอเหมือนบ่ได้ กั๋นว่าจะเดินเข้าไปแล้วก็ลวดหายไป จึงมีความอัศจรรย์ใจ๋มาก จักเป๋นเหตุสันใดจึงเข้าไปหาสัพพัญญูพระพุทธเจ้าแล้วกราบทูลว่า ภันเต ภควา ข้าแด่สัพพัญญูพระพุทธเจ้า อันว่าข้าได้เข้าไปก่อยยังข้าวเหลืองเต๋มหน้าต้ง ก็หันยังปุคคละหญิง ปุคคละผู้นึ่งนั่งอยู่บนจอมปลวก ต๋ามนัยยะอันจักกล่าวมาแล้วแต่ไปหลังหั้นแล ตี้นั้นสัพพัญญูพระพุทธเจ้าจึงเตสนาว่า ดูรามหาราช อันว่าปุคคละผู้นั้นว่าบ่ใจ้ผู้ใดอื่น คือหากมารดาแม่โพสพแล อันว่ามหาราชจะได้หันนั้น ก็เป๋นอัน ก็เป๋นบุญกุศลอันมาก ยากตี้จะได้หันแลนา พญาปเสนทิโกศลจึงถามว่า อันว่าแม่โพสพนั้นได้แก่อันใด จา สัพพัญญู พระพุทธเจ้าจึงเตสนาว่า อันว่าแม่โพสพนั้นนา คือหากได้เตวดา อันฮักษายังข้าวเปือกข้าวสารหั้นแล แล้วจึงเตสนาว่า อตีเตกาเล ในกาละอันข้ามล่วงป๊นไปแล้ว เสี้ยงจิรกาลนานนัก วันนั้นยังมีสองผัวเมียเป๋นตุ๊กกะตะเข็ญใจ๋ ขอตานหาเลี้ยงจีวิตจุวัน ใจ๋ใจ๋ก็มีใจ๋ นะ ก็มีลูกสาวคนนึ่ง มีรูปโสมนมพรรณ วรรณะอันงาม อันเป๋นอันงามยิ่ง เอกทิวสัง ยังมีในวันนึ่ง นางกุมารีก็มา ก็นางกุมารีก็ปากั๋นไปแอ่วตี้หนองใหญ่ เปื้อใฝ่แสวงหากั๋น เถิงเวลาจักกิ๋นข้าว ข้าวตังหลายก็ฮ้องเรียกนางมา ก็มีวาจาตันต่อว่า ข้าว่า ต้านตังหลายจุ่งปากั๋นกิ๋นก่อนเต๊อะ ก็เปื้อนางบ่ได้ห่อข้าวนั้นแล ตี้นั้นนางก็ผ่อก่อยไปก็หันยังข้าวตกอยู่ตี้ไก๋ตี๋น นางจึงเก็บเอามากิ๋นปอเป๋นอาหาร ตั้งแต่กาละนั้นมานางก็ทรงกับพระนานได้ 9 เดือนกับ 9 วัน ก็ประสูติได้ลูกผู้นึ่ง เป๋นหญิงงามสะอาดเหมือนหยาดฟ้าลงมา สองคนตายายเฒ่าแก่ก็มีใจ๋จื้นสู่เจยบานฮักแปงยังหลานน้อยๆ ก็บ่หื้อต่ำก้อย ต่ำก้อย อันนั้นได้ อัปปะละภะเก อยู่มาบ่นานเต้าใด นางกุมารีก็ลา ก็จ๋ำเริญขึ้นใหญ่ วิ่งใส่ วิ่งไล่ไปมา หื้อสองตายายปาไปแอ่วตี้ในป่าปงจาม สองขาก็ไปต๋ามกำแห่งอันหลานน้อย ก็เปื้อฮักคอยยิ่งเหลือใจ๋ เอกทิวสัง ยังมีใน เอาละ วันนี้ได้เทศนามาเรื่องเกี่ยวกับเนี้ย เกี่ยวกับข้าวเนี่ยนะ เรื่องเกี่ยวกับเนี้ยแหละ ก๋านทำนากั๋นอันนี้นะ เป๋นเรื่องตี้สำคัญนะ เป๋นเกี่ยวกับชีวิตจิตใจ๋ของคนเฮาเนี่ย อย่างว่าอะหยังเนี่ย คือนึ่งเนี่ย ก็คือเนี่ย ข้าวป๋าอาหาร หรือว่าไอ้นี่แหละนะ ผลหมากรากไม้เนี่ย เนี่ยเป๋นตี้ ทำหื้อคนเฮานั้นมีชีวิตอยู่ได้เนี่ย อย่างคือนึ่งก็อันนี้แหละ คือข้าว หรือว่าผลหมากรากไม้เนี่ย อันนี้เป๋น วันนี้ก็ได้เวลาแล้ว ก็ขออนุโมทนากับท่านพระครูวิศวัตร และพระครูปริยัติ และท่านผู้ฟังทั้งหลาย ก็ขอหื้อมีความสุขความเจริญโดยทั่วหน้ากั๋น ขออนุโมทนา